มา มากินแจ่วสีดา อู้ เป็นตาแซ่บเนาะ เดี๋ยวเบิ่งดู แม่นข่อยได้อีหยังมาเพียบ บักข่อเด้นี่ มีแต่บักข่อเด้นี่ พ่อใหญ่ต้นลาวซื้อมาฝาก ลาวว่าลาวเห็นมันได้หลาย ลาวเลยซื้อมาฝาก ข่อยก็ขี้คร้านกิน ขี้คร้านกินเด้ทุกเจ้าเอ้ย แม่นหยังคือขี้คร้านกินติ มันมีในเนาะ เม็ดมันใหญ่ แล้วบัดทีนี้มันกลืนบ่ได้ ข่อยเลยบ่อยากกิน ข่อยขี้คร้านเอาในมันออก เป็นคนที่ขี้คร้านอย่างคัก สู้บักสีดาบ่ได้ ฝรั่งเนี่ย เออ มีใน แต่ว่าอันนี้กลืนได้เด้อ บักสีดา มักกินบ่ ข่อยรู้สึกว่าในมันแซ่บ หวาน หวานบักอย่างคักเลยเด้ แต่ว่าบางคนเขาก็สิบ่กิน เขาก็สิว่ามันเป็นนั่นเป็นนี่ แต่ข่อยกินเบิดละข่อย มาเด้อ ผู้ใดอยู่ก็มากินด้วยกันจ้ะ แซ่บ แซ่บเด้อเจ้า มาเด้อ บ่ทันได้ชิมเด้ ขนาดว่าบ่ทันได้ชิมก็ฮู้ว่ามันแซ่บเด้ มา อุ๊ย วันแรกว่าสิเฮ็ดน้ำจิ้มขม เดี๋ยวนี้คิดอยากไปเนี่ย สีดาแซ่บแบบหวาน ก็เหลือ อร่อยมาก ตอนแรกตั้งใจว่าสิซื้อบักม่วง บัดนี้ย้านมันหยำยากเนาะ บักม่วงมันแก่นกว่าบักสีดา ก็เลยเอาบักสีดา ช่วงนี้รู้สึกว่าหายากยากเด้ บักม่วง บักสีดา สงสัยมันสิเบิดหน้า บ่แม่นช่วงมันเนาะ แม่นบ่ ข้อยเข้าใจถูกบ่ตุ๊เจ้าจ๋า แซ่บขนาด